हेलो फ्रेंड्स वेलकम टू अवर चैनल फ्रेंड्स मन की गवर्नमेंट ऑफ इंडिया कनचे इंडिया सिक्योरिटी प्रेस नीचे ग्रामीण ऑफिस असिस्टेंट उद्योग भर्ती चेयर की मैं नोटिफिकेशन अव जरिए स्टार्टिंग सैलरी मन की 40,000 पे चार दी तो उड़ा की फ्री इंड प्रोवैडे परीक्ष द्वारा एंपिकार दी संबंधी अर्हत वैसे परीक्षा विधानमेंटी कंप्लीट डीटेल्स वीडियो एक्सप्लेन वीडियो चूसा प्रति तपन लाइक सपोर्ट सो मत मत कंटेंट प्रोवैड्बी कंपलसरी लाइक मैं कुछ हैप्पी अच्छे फील अलगे फ्रेंड्स की शेयर चैनल सब्सक्राइब बेल आइकन ऐक्टेटी अलगे मैं टेलीग्राम ग्रूप लिंक डिस्क्रिप्शन जॉइन अवंडी फ्रेंड्स नोटिफिकेशन मन को गवर्नमेंट ऑफ इंडिया के पनचे इंडिया सिक्योरिटी प्रेस नीचे रिलीज़ का जरिए ऑलरेडी मन की ऑनलाइन एप्लीकेशन अच्छे स्टार्ट दी संबंधी ऑल इंडिया सिटिजन्स अंदर अप्लाई चेसुकोवच्छु इक मन चूसक मन की इंपॉर्टेंट डेट्स सितंबर 10th नीचे एप्लीकेशन स्टार्ट अक्टोबर 10th 2022 वरुक ऑनलाइन अप्लाई चेसने दी संबंधी मन की रिटन एग्जामिनेशन्स टेंटेटिव मन की डेट्स इच्छा नवंबर डिसंबर जनवरी मंथ्स कंडक्ट चांस अंदर वेकेंसी डीटेल्स गमन फ्रेंड्स इक मन की मुख्य रेका उद्योग मन की भर्ती चुनाव और मन की वेलफेयर आफीसर रेडोसर की जूनियर आफीस असिस्टेंट अच्छे इक मन की वेलफेयर आफीसर उद्योग मैं डिस्कस ओनली मन की जूनियर आफीस असिस्टेंट मैं डिस्कस इंकंटे मन की वेलफेयर आफीसर उद्योग संबंधी एक्सपीरियंस अड़ती वाटे मैं पट्टो ओनली जूनियर आफीस असिस्टेंट की संबंधी विभाग में वेकेंसी मैं डिस्कस एन वेकेंसी उ 15 वेकेंसी उ चूसको सो मन की युवा की संबंधी मन की वेकेंसी ए कैश की चंदन अभ्यर्थना सर अप्लाई चांस अच्छे दी संबंधी मन की सैलरी डीटेल चूदा सो मन की सैलरी वे सर मन की 21,540 रूपी बेसिक पे उ अला मन की 77,000 रूपी वरुक पेरूत बेसीक दी तो मन की चल रकल अलवेंस डीए हेचरए रकरकाल सेंट्रल गवर्नमेंट संबंधी अलवेंस उठाई अभी ऐडन चुस्क 35,000 रूपी पर् मंथ पे चार ओके गाइस नेक्स्ट मन की एज लिमिट डीटेल्स गमनते मन की मिनिमम 18 नीचे मैक्सिमम 28 वरुक ओके एवरते जनरल कैंडिडेट्स उच्चे सर की मिनिमम 18 नीचे मैक्सिमम 28 वरुक अप्लाई अच्छे दी संबंधी मन की रिलैक्सेशन्स इफ इन केस ओबीसी कैंडिडेट्स मूडे रिलैक्सेशन्स अंटे 31 वरुक अप्लाई ओके फिजिकली हैंडीकैप्ड वालकेमो 10 रिलैक्सेशन्स उबी अप टू 38 इयर्स वरकू अप्लाई चांस अने मन की डीटेल्स क्लियर इच्छा इक मन की एडुकेशन क्वालिफिकेशन डीटेल्स गमनते मन की जूनियर आफीस असिस्टेंट उद्योग संबंधी 55% मार्कल तो एदना ग्रैजुएशन फिनी अप्लाई ओके गमन ग्रैजुएशन अंटे डिग्री बीटेक बीफार्मसी विधा एवरकते 55% मार्कल तो मिनिमम मार्क्स वस्तायो सो वालू अप्लाई कंप्यूटर नॉलेज उपेसि मन की डीटेल्स मेन जरिए अच्छे एट सर्टिफिकेट्स एम अवसर ले वाले टाइपिंग स्पीड चेकारे फ्रेंड्स गमनते मन की वेलफेयर आफीसर गुरी नैन एक्सप्लेन एंकंटे मन की 2 इयर्स एक्सपीरियंस अड़ी वाटे मैं डिस्कस गाइज मन की सेलेक्शन प्रोसेस चूसक इक मन की नोटिफिकेशन मेन जूनियर आफीस असिस्टेंट उद्योग संबंधी सेलेक्शन फॉर द पोस्ट ऑफ जूनियर आफीस असिस्टेंट विल बी डन थ्रू टाइपिंग स्किल टेस्ट एंड कंप्यूटर एंड ऑनलाइन रिटन एग्जामिनेशन चुप्तर ओके मन की ऑनलाइन रिटन एग्जामिनेशन संबंधी पैटर्न गमनते टोटल मन की 200 क्वेश्चन अत टोटल मार्क्स मन की 200 मार्क्स नीचे उ सो मन की 120 मिनट्स ऑफ टाइम ड्यूरेशन अस्टी मुख्यमंत्री गुड न्यूज एंटे मन की एट नेगेटिव मार्क्स ले चूँ There is no negative marking అని చెప్పి చెప్తున్నారు కాబట్టి సో ప్రతి ఒక్కరికి కూడా ఇది ఒక బెస్ట్ ఆపర్చునిటీగా మనం అయితే చెప్పుకోవచ్చు సో దీంట్లో మనకి ఏ సబ్జెక్ట్స్ ఉంటాయి అని చెప్పి చూసుకుంటే జనరల్ అవేర్నెస్ లాజికల్ రీజనింగ్ న్యూమరికల్ ఎబిలిటీ కంప్యూటర్ నాలెడ్జ్ అండ్ ఇంగ్లీష్ లాంగ్వేజ్ నుంచి మీకు 40 క్వశ్చన్స్ వస్తాయండి ఓకేనా 40 మార్క్స్ 120 మినిట్స్ అయితే టైం డ్యూరేషన్ ఇస్తారు టోటల్ గా ఓకేనా సో వీటికి సంబంధించి మనకి वन मन की टाइपिंग स्पीड चेकारे फर्स्ट आफ् आल मन की टाइपिंग स्पीड चेक सो मे कंप्यूटर नॉलेज विथ टाइपिंग स्पीड इन इंग्लिश 40 वर्ड्स पर मिनट सो मे 10 मिनट्स टाइम ड्यूरेशन इस्मन मन ईजी टाइप कुछ प्राक्टिस उंटे सो मेटे एवरते टाइपिंग स्किल टेस्ट पास अवतारो वाली ऑनलाइन रिटन एग्जामिनेशन की संबंधी कॉल लेटर अच्छे वस्तुन मन की क्लियर इव जी चूँ ओनली दोस कैंडिडेट्स हू क्वालिफाई इन कंप्यूटर बेस्ड
టైపింగ్ స్కిల్ టెస్ట్ విల్ బి కాల్డ్ ఫర్ ఆన్లైన్ రిటర్న్ ఎగ్జామినేషన్ అని చెప్పేసి చెప్తున్నారు. అయితే మనకి పేపర్ ఏ లాంగ్వేజ్లో వస్తుంది, సెంట్రల్ గవర్నమెంట్ జాబ్స్ కాబట్టి ఇంగ్లీష్ అండ్ హిందీ బోత్ లాంగ్వేజెస్లో మీకు అయితే వస్తుందన్నమాట. మనకి మినిమం క్వాలిఫై మార్క్స్ అయితే ఇచ్చారండి. సో మనకి జనరల్ కేటగిరీ వాళ్ళకి ఈడబ్ల్యూఎస్ వాళ్ళకి 55% మార్కులు రావాలి, ఓబీసీ క్యాండిడేట్స్కి 50% మార్కులు వచ్చినా కూడా మీరైతే ఎలిజిబుల్ అవుతారని చెప్పేసి ఇక్కడ మనకి డీటెయిల్స్లో ఇచ్చారు. మనకి ఎగ్జామినేషన్ సెంటర్ విషయానికి వచ్చినట్లయితే చూడండి, ఇక్కడ మనకి టోటల్ 6 సిటీస్ అయితే ఇచ్చారు. మనకి తెలుగు రాష్ట్రాల అభ్యర్థులందరూ కూడా హైదరాబాద్ వెళ్ళి మీరైతే ఎగ్జామ్ అనేది రాసుకునే అవకాశం అయితే ఉంది. గాయస్ మనకి వీటికి సంబంధించి ఎవరైతే సెలెక్ట్ అయినటువంటి క్యాండిడేట్స్ ఉంటారో వాళ్ళకి సాలరీతో పాటు ఫ్రీగా హౌస్ కూడా ఇవ్వడం జరుగుతుందన్నమాట. అంటే ఏంటంటే మనకి క్వార్టర్స్ అయితే ఇస్తామని చెప్పేసి మనకి డీటెయిల్స్ మెన్షన్ చేశారు. సో వీటికి అప్లై చేసుకోవడానికి మనకి ఎగ్జామినేషన్ ఫీజు డీటెయిల్స్ ఒకసారి గమనించుకున్నట్లయితే ఎవరైతే ఎస్సీ ఎస్టీ ఫిజికల్లీ హ్యాండిక్యాప్డ్ వాళ్ళు ఉన్నారో వాళ్ళందరికీ కూడా 200 రూపీస్ అయితే పే చేయాల్సి ఉంటుంది. జనరల్ క్యాండిడేట్స్ ఈడబ్ల్యూఎస్ అలాగే మనకి ఓబీసీ క్యాండిడేట్స్ వచ్చేసి 600 రూపాయలు అయితే మీరు ఫీజు అనేది పే చేయాల్సి ఉంటుందని చెప్పేసి చెప్తున్నారు. ఇవన్నీ కూడా మనకి సెంట్రల్ గవర్నమెంట్ జాబ్స్ కాబట్టి ప్రొబేషన్ వచ్చేసరికి మనకి 1 ఇయర్ అయితే ఉంటుందని చెప్పేసి చెప్తున్నారు. 1 ఇయర్ పాటు మనకి ప్రొబేషన్ ఫినిష్ అయిన తర్వాత మనకి రెగ్యులరైజ్ అయితే చేస్తామని చెప్పేసి కూడా మనకి డీటెయిల్స్ ఇచ్చారు. మనకి ఇక్కడ నోటిఫికేషన్లోనే అకామిడేషన్ అనేటటువంటి పాయింట్లో క్లియర్గా మెన్షన్ చేశారు, ఆల్ ద సెలెక్టెడ్ క్యాండిడేట్స్ ఆన్ అపాయింట్మెంట్ విల్ బి ఎలిజిబుల్ ఫర్ అలాట్మెంట్ ఆఫ్ క్వార్టర్స్. అంటే ఏంటంటే మనకి ఉండడానికి హౌస్ అయితే ఇస్తారు యాజ్ పర్ ద అలాట్మెంట్ రూల్స్ ఆఫ్ ద కంపెనీ సబ్జెక్ట్ టు అవైలబిలిటీ అని చెప్పేసి చెప్తున్నారు. సో ఇప్పుడు మనకి ఏంటంటే లైక్ పోలీస్ క్వార్టర్స్ ఉంటాయండి, చూసారా? సో పోలీస్ వాళ్ళందరికీ కూడా ఫ్రీగా హౌస్ అనేది ఇస్తారు వాళ్ళ ఫ్యామిలీ మెంబర్స్కి. సో ఆ విధంగా మనకి ఈ ఉద్యోగాల సంబంధించి ఎంపికైనటువంటి క్యాండిడేట్స్ అందరికీ కూడా ఫ్రీగా మీకు హౌస్ కూడా ఇస్తారనమాట. సో మనకి తెలుగు రాష్ట్రాల్లోనే జాబ్ పోస్టింగ్ ఉంటుందండి, ఆల్ ఓవర్ ఇండియా మనకి వేకెన్సీస్ అనేవి ఉన్నాయి కాబట్టి సో మీకు ఆ విధంగా ఇస్తారు. గాయస్ మరొక పాయింట్ ఏంటంటే ఇక్కడ చూడండి, ద సెలెక్టెడ్ క్యాండిడేట్స్ విల్ హ్యావ్ టు వర్క్ ఫర్ 8 అవర్స్ పర్ డే. ప్రతిరోజు కూడా మీకు 8 అవర్స్ ఆఫ్ వర్క్ అయితే ఉంటుంది విత్ 6 డేస్ ఏ వీక్ వర్కింగ్ అని చెప్పేసి చెప్తున్నారు. అంటే వీక్లీ మీకు 6 డేస్ అయితే వర్కింగ్ డేస్ అయితే ఉంటాయి, ఒకరోజు వచ్చేసరికి మనకి హాలిడే అయితే ఉంటుందని చెప్పేసి ఇక మనకి డీటెయిల్స్లో మెన్షన్ చేయడం జరిగింది. ఇక మనకి ఏ విధంగా అప్లై చేసుకోవాలని చెప్పేసి చూసుకున్నట్లయితే మనకి 8th పాయింట్లో హౌ టు అప్లై అనే ఆప్షన్లో మనకైతే క్లియర్గా ఇచ్చారు ఏ విధంగా మనం ఈ యొక్క డాక్యుమెంట్స్ అనేవి అప్లోడ్ చేయాలి ఏంటని చెప్పేసి. ఇందులో మనకి అప్లికేషన్ రిజిస్ట్రేషన్ ప్రొసీజర్ ఉంది, అలాగే మనకి ఫీజు ఏ విధంగా పే చేయాలి ఉంది, అలాగే మనకి యొక్క స్కాన్డ్ డాక్యుమెంట్స్ ఏమేమి పెట్టాలని చెప్పేసి ఉంది. చూడండి, మనకి ఫోటోగ్రాఫ్ అలాగే మన యొక్క సిగ్నేచర్ లెఫ్ట్ థంబ్ ఇంప్రెషను అలాగే మనకి చేతితో ఒకటి మ్యాటర్ అయితే రాయాలి, ఆ మ్యాటర్ ఏంటని చెప్పేసి ఇక్కడ మనకి క్లియర్గా ఇచ్చారు. సో ఇవన్నీ కూడా మనం సో స్కాన్ చేసుకుని మనమైతే ఈ యొక్క ఆన్లైన్ అప్లికేషన్ ఫామ్లో అయితే నింపాల్సి ఉంటుందని చెప్పేసి ఇచ్చారు. సో ఒకసారి మీరు 8th పాయింట్ ఒకసారి చూస్తున్నట్లయితే మీకు మొత్తం కంప్లీట్ ఇన్ఫర్మేషన్ అయితే తెలుస్తుంది. మనకు ఒక వెబ్సైట్ ఇచ్చారు, ఆ వెబ్సైట్కి అయితే వెళ్ళి మనమైతే అప్లై చేసుకోవాల్సి ఉంటుంది. దీనికి సంబంధించి ఇంపార్టెంట్ డేట్స్ ఆల్రెడీ మనం డిస్కస్ చేసాం కదా, ఆల్రెడీ మనకి ఆన్లైన్ అప్లికేషన్స్ అనేవి 10 సెప్టెంబర్ నుంచి అయితే స్టార్ట్ అయిపోయినాయి, అక్టోబర్ 10, 2022 వరకు మీరైతే అప్లై చేసుకోవచ్చు. ఫ్రెండ్స్, ఇది మనకి గవర్నమెంట్ ఆఫ్ ఇండియా కింద పనిచేస్తున్నటువంటి ఇండియా సెక్యూరిటీ ప్రెస్ నుంచి రిలీజ్ అయినటువంటి పలు రకాల ఉద్యోగాల భర్తీకి సంబంధించిన నోటిఫికేషన్ డీటెయిల్స్. ఇంట్రెస్ట్ ఉన్నటువంటి క్యాండిడేట్స్ అందరూ కూడా అప్లై చేసుకునే ప్రయత్నం చేయండి. వీటికి సంబంధించిన లింక్స్ అన్నీ కూడా మీకు డిస్క్రిప్షన్లోను కామెంట్ సెక్షన్లోను పిన్ చేస్తాను. థ్యాంక్ యూ ఫ్రెండ్స్, హ్యావ్ ఎ నైస్ డే.